హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మడత కాజా ప్రిపేర్ చేస్తున్నాను. ముందుగా బౌల్లో 400 గ్రామ్స్ మైదా, హాఫ్ టీ స్పూన్ కుకింగ్ సోడా, 1/4 టీ స్పూన్ ఫుడ్ కలర్, 2 స్పూన్స్ డాల్డా వేసుకొని బాగా కలుపుకోవాలి. ఇలా ఒకసారి బాగా కలుపుకున్న తర్వాత కొద్దిగా నీళ్లు పోసుకుంటూ చపాతీ పిండిలా సాఫ్ట్గా ఒత్తుకోవాలి. ఇలా సాఫ్ట్గా కలుపుకునే పిండిని ఒక 20 నిమిషాలు పక్కన పెట్టుకోవాలి. ఈలోపు మనం షుగర్ సిరప్ ప్రిపేర్ చేసుకుందాం. అందుకు 600 గ్రామ్స్ షుగర్, 200 ml వాటర్ వేసుకొని ఒకసారి కలుపుకోవాలి. షుగర్ బాగా మరుగుతున్నప్పుడు గులాబ్ జామ్ పాకం కంటే కొంచెం తక్కువగా రావాలి. అప్పుడు హాఫ్ టీ స్పూన్ ఇలాచీ పౌడర్, హాఫ్ లెమన్ జ్యూస్ వేసుకోవాలి. షుగర్ సిరప్ పక్కన పెట్టుకొని ఇప్పుడు పిండిని ఇంకొకసారి కలుపుకొని 2 పార్ట్స్గా డివైడ్ చేసుకోవాలి. ఇప్పుడు ఫ్లోర్ మీద పిండి డస్ట్ చేసుకొని చపాతీలాగా రోల్ చేసుకోవాలి. ఎంత పలుచగా వీలైతే అంత పలుచగా చేసుకున్న తర్వాత ఎడ్జెస్ అంతా కట్ చేసుకోవాలి. ఇలా ఎడ్జెస్ అన్ని కట్ చేసుకున్న తర్వాత రోల్పై 2 స్పూన్స్ డాల్డా వేసుకొని స్ప్రెడ్ చేసుకున్న తర్వాత కొద్దిగా పిండి కూడా స్ప్రింకిల్ చేసుకోవాలి. తర్వాత సన్నగా రోల్ చేసుకొని ఇలా చేసుకున్న తర్వాత కొద్దిగా పిండి స్ప్రింకిల్ చేసుకొని ప్రెస్ చేసి హాఫ్ ఇంచ్ ఇలా కట్ చేసుకోవాలి. ఇలా కట్ చేసుకున్న కాజాలన్నిటిని లైట్గా ఒక్కొక్కటి ప్రెస్ చేసి రోల్ చేసుకోవాలి. ఇలా రోల్ చేసుకున్న వాటిని నూనె బాగా కాగిన తర్వాత లో ఫ్లేమ్లో పెట్టి ఒక్కొక్కటి వేసుకొని అన్నీ పైకి తేలిన తర్వాత మీడియం టు హై ఫ్లేమ్లో పెట్టి లైట్ గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు వేయించుకోవాలి. కాజాలన్నీ ఇలా గోల్డెన్ కలర్ వచ్చిన తర్వాత షుగర్ సిరప్లో వేసుకోవాలి. షుగర్ సిరప్లో 1 మినిట్ సోక్ చేసిన తర్వాత కాజాలన్నిటిని పక్కా తీసి పెట్టుకోవాలి. అంతే ఫ్రెండ్స్, ఎంతో టేస్టీ మడత కాజా రెడీ. థ్యాంక్స్ ఫర్ వాచింగ్.